بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މިރޭ ވާހަކަ ދައްކަން ހަމަޖެހިފައި މިވާ މައުޟޫޢަކީ، ރަމަޟާން މަހާ ބައްދަލުވުމުގެ ކުރިން. އަޅުގަނޑުމެންގެ މި މައުޟޫޢުގަ މިރޭ ހިމަނާލަން މި ޤަޞްދުކުރަނީ އެގޮތުން، ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ކައިރިވެފައިވުމުގަ އެކުގަ، އެ ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ވިސްނާލަން ޖެހޭ ކަންކަން ނުވަތަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައެއް ކަންކަމަށް. އެގޮތުން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މައުޟޫޢަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދުނިޔަވީ މިސާލުން ވިސްނާލާފި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ދަތުރަކަށް ފަށާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ތައްޔާރީތަކެއް އެބަވަން. އެ ދަތުރަށްޓަކާ އަޅުގަނޑުމެން ކޮއްތު އެބަ ހޯދަން. އަދި ހަމަ އެހެންމެ އެ ދަތުރަށްޓަކާ ރަނގަޅު ސަވާރީއެއް އަޅުގަނޑުމެން އެބަ ހޯދަން. އެ ދަތުރުގެ މަންޒިލަށް އަޅުގަނޑުމެންނަށް ވާސިލުވެވޭނެ ރަނގަޅު ސަވާރީއެއްތޯ އަޅުގަނޑުމެން އެބަ ބަލަން. އަޅުގަނޑުމެން މި ދަތުރަށް ފަށާއިރުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނާއެކު މިދިޔަ ރަމަޟާން މަހު ވޭތުކުރި އެތައް ބަޔަކު އަޅުގަނޑުމެންނާ މިއަދު ވަކިވެގެން ހިނގައްޖެ. ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ކުރިއަށް އޮތްއިރުގަ، އެބައިމީހުން ކުރިއަށް އޮތް ރަމަޟާން މަހަށް އެދޭ، އެ ރަމަޟާން މަހުގަ ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ އަޅުތަކުންނަށް ލިޔުއްވާފައިވާ ކޮންމެ މީހެއްގެ އަޖަލު އައިސް ޖެހުމާއެކުގަ ދުނިޔެ ވަކިވެދާން ޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުން މި ހިސާބަށް މިތިބީ އާދެވިފަ، ރަމަޟާން މަހާ ވަރަށް ކައިރިވެފަ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އެ ރަމަޟާން މަހަށް އަޅުގަނޑުމެން ވާސިލުވުން. އަދި ހަމަ އެހެންމެ އެ ރަމަޟާން މަހުގެ ފުރިހަމަ ގޮތުގަ އެ ރަމަޟާން މަހު ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން ކުރުން. އަޅުގަނޑުމެން އެ ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަ ސަވާބު ހޯދުމަށްޓަކާ އެންމެ މުހިންމުވާނެ އެއްޗަކީ ތަޤްވާވެރި އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، "وتزودوا فإن خير الزاد التقوى." ތިޔަބައިމީހުން ދަތުރުގެ ކޮއްތު ލިބިގަންނާށޭ. ދަތުރުގެ އެންމެ ހެޔޮ ކޮއްތަކީ ތަޤްވާއޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތަޤްވާވެރިކަމާއެކުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަން އެދޭ ޙާލުގަ، އެއިލާހަށް ބިރުވެތިވުން ވާ ޙާލުގަ، ޚުޝޫޢަތްތެރިކަމާއެކުގަ ކުރާ ހެޔޮ ޢަމަލަކީ އެންމެ ފައިދާ ކުރާނެ ކަންތައް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ރަމަޟާން މަހާ ބައްދަލު ކުރަން ނުވަތަ އޭގެ ކުރިން ކުރަންޖެހޭ ކަންތަކުގެ ވާހަކަ ދައްކާއިރުގަ، ރަމަޟާން މަހުގެ މާތްކަން އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. އެ މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހާ މަތިވެރި ކަމެއްގެ ގޮތުގަ ލައްވާފައިވާ މަހެއްކަން އަޅުގަނޑުމެން ދެނެގަންނަން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުތައް އެއް އަހަރަށް، މަސްތައް އެހެން މަހަށް، ދުވަސްތައް އެހެން ދުވަސްތައް ލައްވާފަ ވާއިރުގަ، އެއް މަސް އަނެއް މަސް، އެއް މަސް އަނެއް މަހުގެ މައްޗަށް މާތް ކުރައްވާފަ އެބަވޭ. އެގޮތުން ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ބަރަކާތްތެރި މަހެއް. އެ މަހުގަ ހެޔޮ ޢަމަލު ކުރުމަށް މީސްތަކުން އަވަދި ނެތިވެ، އެބައިމީހުންގެ ވަގުތުތައް ހުސްކުރަމުންދާ މައްސަރެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަހުގަ އިލާހުގެ އަޅުތަކުން ލައްވާފަ ސުވަރުގޭގެ ދޮރުތައް އެބަ ހުޅުއްވާލައްވާ. އަދި ހަމަ އެހެންމެ ނަރަކައިގެ ދޮރުތައް އެބަ ބަންދު ކުރައްވާ. އަދި ހަމަ އެހެންމެ ޝައިޠާނު ކަސްތަޅު އެބަ އަޅުއްވާ. މީސްތަކުންނަށް ހެޔޮ ޢަމަލަށް ކައިރިވުމަށްޓަކާ، ހެޔޮ ޢަމަލުގަ މަޝްޣޫލުވުމަށްޓަކާ، އެ ދޮރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހަށް ޚާއްޞަ ކުރައްވާ މި ތަނަވަސްކޮށްދެއްވަނީ. އަދި ހަމަ އެހެންމެ އެ މަހުގަ މީސްތަކުންގެ ނަފްސުތައް އެބަ ޠާހިރުވެގެންދޭ، އެބައިމީހުންގެ ފާފަތައް އެބަ ފޮހެވިގެންދޭ، އެބައިމީހުންގެ ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ މަތިވެރި ކުރައްވާ. އެގޮތުން އެންމެ ފާހަގަކުރެވޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހުގަ އެއިލާހުގެ ކަލާމްފުޅު ކީރިތި ޤުރްއާން ބާވާލެއްވި ބާވާލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވަނީ، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރޯދަ މަހަކީ އެ މަހެއްގަ ކީރިތި ޤުރްއާން ބާވާލެއްވުނު މަހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ މި ބަޔާން ކުރެއްވީ، އެ މަހުގަ އެއިލާހު ކީރިތި ޤުރްއާން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކައިރިވުމަށްޓަކާ އެއިލާހުގެ ކަލާމްފުޅު ކިޔަވާ ކިޔެވުން މީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ މަހުގަ ބާވާލެއްވި ކަމަށް. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ދެން ބަލާލަމާ ހިނގާ އެހެންމަ އެ މަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް ނުވަތަ ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ސަލަފުންގެ ބޭކަލުންގެ މަންހަޖަށް ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަންހަޖަށް ބަލާލައިފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އެބަހުރި މި ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރުމަށްޓަކާ ކަންތައްތަކެއް ކުރައްވާފަ. އަޅުގަނޑުމެން އެކަންކަން ބަލާލި ކަމުގަ ވާނަމަ، އެއީ ފައިދާ ކުރާނެ ކަމެއް އަޅުގަނޑުމެންނަށް އެ މަހަށް ތައްޔާރުވުމަށްޓަކާ. އެހެން ފުރަތަމަ ކަމަކަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ ރަމަޟާން މަހާ މީހާ ބައްދަލުވާ ހިނދުގަ އޭގެ ކުރިން އެމީހާގެ ނިޔަތް އެބަ އިޚްލާޞްތެރިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ކުރަން ޖެހޭ. މީހެއްގެ ނިޔަތް އެއީ އޭނާ ކުރާ ހުރިހާ ކަމެއް އޭގެ މައްޗަށް ބިނާވެގެންވާ ކަންތައް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގަ ވަނީ، إنما الأعمال بالنيات. ޢަމަލުތައް ބިނާވެގެން ވަނީ ނިޔަތުގެ މައްޗަށޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ރޯދަ މަހާ އަޅުގަނޑުމެން ބައްދަލު ކުރާ ރޯދަ މަހުގަ އަޅުގަނޑުމެން ހިފާ ރޯދައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ކުރާ ޙާލުގަ ހިފާ ރޯދަ ކަމުގަ ހަދަންޖެހޭ. ފަހަރެއްގަވެސް ބަޔަކު މީހުން ރޯދައަށް ތިބޭތީ، އެމީހުންނާ އެކުގަ ރޯދަ ހިފުމުގެ ނިޔަތުގަ ނުވަތަ، ބަޔަކު ރޯދައަށް ތިބޭތީ ލަދުވެތި ކަމެއްގެ ގޮތުގަ، އެމީހުން ރޯދަ ނުހިފާ ތިބުމަކީ ލަދުވެތި ކަމެއްގެ ގޮތުގަ ދެކިގެން ރޯދަ ހިފުމެއް ނޫން އަޅުގަނޑުމެން ބޭނުންވަނީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހިފާ ރޯދައިގެ ޘަވާބު އަޅުގަނޑުމެންނަށް ލިބުން އެއީ އަޅުގަނޑުމެންގެ އުއްމީދަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން ހިފާ ރޯދަ ވާންޖެހޭނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ކުރެވޭ ޙާލުގަ ހިފޭ ރޯދަތަކެއް ކަމުގަ. އަދި ހަމަ އެހެންމެ އިތުރު ކަމަކަށް އަޅުގަނޑު ބަލާލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރޯދަ މަހާ ބައްދަލުކުރުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ނަފްސުތަކުން ކުރެވޭ ފާފަތަކުން އެބަ ތައުބާވާން ޖެހޭ. އެ ފާފަތަކުގެ އަސަރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބަ ކުރޭ. އަޅުގަނޑުމެންގެ ހިތްތައް ޣާފިލްވެފަ މިވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ފާފައިގެ ސަބަބުން. އަޅުގަނޑު މިފަދަ ބަރަކާތްތެރި މަހަކާ ބައްދަލުކުރާއިރުގަ އަޅުގަނޑުމެންގެ ހިތްތައް ޣާފިލްވެގެންވާ ޙާލުގަ ބައްދަލުވެއްޖެނަމަ، ހެޔޮ ޢަމަލު ކުރުމުން އަޅުގަނޑުމެންގެ ނަފްސުތައް ކިހިނެއްތޯ އެ މަތިވެރި މައްސަރުގަ ނުވަތަ އެ މަތިވެރި މަހުގަ އަޅުގަނޑުމެން ނަފްސުތައް ހޭދަކުރާނީ. އަޅުގަނޑުމެންގެ ހިތްތައް ޣާފިލްވެ، ހިލަޔަށް ވެފައިވާ ޙާލުގަ އެ މަހާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އެހެން މަހެކޭ އެ މަހަކާ ތަފާތެއް އަޅުގަނޑުމެންނަކަށް އިޙްސާސެއް ނުކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތަކުން ތައުބާވާން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވަނީ، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ މުޅި ހުރިހާ އެންމެންނަށް އިޝާރާތް ކުރައްވާ. وتوبوا إلى الله جميعا أيها المؤمنون. އޭ މުއުމިނުންނޭ، ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށޭ. ކޮން ކަމަކަށްޓަކާތޯ؟ ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބިގަތުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެންނަށް ފަލާޙާ ކާމިޔާބު ލިބުން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ އަޅުގަނޑުމެންގެ ނަފްސުން ކުރެވޭ ފާފަތަކަށް ތައުބާވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުޖޫޢަވެގެން. ފާފައިގެ އަސަރު އަޅުގަނޑުމެން ނިކަން ވިސްނަވާ ހިންގަވާ. ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲގެ އަރިހަށް މީހަކު މި އަންނަނީ، ޤިޔާމުއްލައިލު ކުރަން އޭނާ އުނދަގޫވެގެން ނުވަތަ އެކަމަށް އޭނާ ނުކުޅަދާނަވެގެން. އޭނާ ޤިޔާމުއްލައިލު ކުރަން އެބަ ބޭނުންވޭ، އެހެންނަމަވެސް އެކަމުން އޭނާ އެބަ މަނާވޭ. އެހެން ޙަސަނުލް ބަޞްރީ ރަޙިމަހުﷲ މި ދަންނަވަނީ މީހަކު އެގޮތަށް އައިސް ދެންނެވީމަ އެކަލޭގެފާނު ވިދާޅުވަނީ، قيدتك خطاياك، ތިބާ އެ ފާފައިގެ ސަބަބުން ތަޅުދެވިފައިވާ އެއަށްވާ ހުރަހަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ރޯދަ މަހުގަ އެތައް ބައިވަރު ހެޔޮ ޢަމަލުތަކެއް އެބަ ކުރަން. މިސްކިތްތައް ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން އެތައް ނަމާދުތަކެއް މިސްކިތްތަކުގަ އެބަ ކުރަން. ޖަމާޢަތުގަ ތަރާވީޙް ނަމާދު އަޅުގަނޑުމެން ކުރަން. އަދި އޭގެ އިތުރުން ދަމު ނަމާދު އަޅުގަނޑުމެން އެބަ ކުރަން. އެހެން ނަމަވެސް، އެ ނަމާދު އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ކުރަން ބޭނުންވި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ހިތްތައް ޣާފިލުވެފައިވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ނަފްސުތައް އެ ނަމާދުތަކަށް އައުމަށް ކުޅަދާނަވެގެން ނުވޭ. އަޅުގަނޑުމެންގެ ހިތްތައް ސާފު ކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ކިޔެވޭ ހިނދުގަ އެ ހިތްތައް މަޑުމޮޅިވެ، އޭގެ ލައްޒަތު އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އަދިވެސް ސަލަފުވެރި ބައެއް މި ޞާލިޙުން ވިދާޅުވަނީ، ބައެއް މީހުން އެބަ ބުނޭ، حرمت قيام الليل سنة. ޤިޔާމުއްލައިލި ކުރުމުން އެބަ މަނާ ކުރެވޭ އެއް އަހަރަށް، بذنب عملته. އޭނަ ކުރި ފާފައިގެ ސަބަބުން އެއް އަހަރު ދުވަހަށް ޤިޔާމުއްލައިލި ކުރުމަށް ޙުރުމްވެގެން ދިޔަ ކަމުގަ. އަދިވެސް ފުޟައިލު އިބްނު ޢިޔާޟް ރަޙިމަހުﷲ ވިދާޅުވަނީ، إذا كنت لا تستطيع قيام الليل وصيام النهار فاعلم أنك محبوس قد قيدتك ذنوبك. ތިބާ ޤިޔާމުއްލައިލި ކުރުމުން މަނާވާ ކަމުގަ ވާނަމަ، އަދި ހަމަ އެހެންމެ ދުވާލު ރޯދަ ހިފުމަށް މަނާވާ ކަމުގަ ވާނަމަ، ނުވަތަ މާނައަކީ އޭނަ އެކަމަށް ނުކުޅަދާނަވާ ކަމުގަ ވާނަމަ، ދަންނާށޭ، فاعلم أنك محبوس، ތިބާ ތިވަނީ ބަނދެވިގެންނޭ ނުވަތަ ހައްޔަރުވެގެންނޭ، قد قيدتك ذنوبك، ތިބާގެ ފާފައިގެ ސަބަބުން ތިބާ ތިވަނީ ބަނދެވިގެންނޭ. އެހެން މީ އަޅުގަނޑުމެންގެ ފާފަތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރާ އަސަރު. އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކަށް ބޭނުންވެފައިވާ ޙާލުގައިވެސް އެކަންތައް އަޅުގަނޑުމެންނަށް މަނާވެގެން މިދަނީ އެ ފާފައިގެ ސަބަބުން. މީގަ އަޅުގަނޑުމެން މި މަހުގެ މާތްކަން މި ވާހަކަ ދައްކާއިރުގަ، ފާފައިގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެންނަ މަންޒަރެއް މީ. އަޅުގަނޑުމެން މިފަދަ ހެޔޮ މައްސަރަކާ ބައްދަލު ކުރާއިރުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން ފާފަތައް ކުރުމަށް މީހުންނަށް ހިތްވަރުދޭ ބައެއް އެބަ ފާޅުވޭ އަޅުގަނޑުމެންގެ ތެރެއިން. ބަރަކާތްތެރި މަސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރުމާއެކު މީސްތަކުން ފާފަތަކަށް ލަންބުވަން ނުވަތަ ފާޙިޝް ޢަމަލުތަކަށް މަޝްޣޫލު ކުރުމަށް ބަޔަކު މީހުން އެބަ ފާޅުވޭ ޝައިޠާނާގެ ދައުރު އަދާކުރުމަށްޓަކާ. ލަވަޔާ މިއުޒިކާ އަދި އެހެންވެސް އެތައް ބައިވަރު ޝޯތަކެއް މި ބަރަކާތްތެރި މަހަށް ޚާއްޞަކޮށް އެބަ ފަތުރާ. އަޅުގަނޑުމެން މިކަންތަކަށް ސަމާލުވާން ޖެހޭނެ. އަޅުގަނޑުމެން މި ބަރަކާތްތެރި މައްސަރުގަ ހެޔޮ ޢަމަލުތައް ކުރުން ބޭނުންވާ ޙާލުގަ ކުރިމަތިލާއިރުގަ މިފަދަ މީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ އަސަރު ކުރޭ. އެހެންވީމަ އެފަދަ މީހުންނަށް އަޅުގަނޑުމެން ނަޞޭޙަތްތެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ އަނބިދަރިން އެ ޢަމަލުތަކުގަ ޖެހުމުން އެބަ ސަލާމަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އެދޭ ފަދައިން އަޅުގަނޑުމެންގެ އަހުލު ބައިތުން، އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް އެބައިމީހުން ހެޔޮ ޢަމަލުތަކުގަ މަޝްޣޫލުވުމަށް އަޅުގަނޑު ބޭނުންވޭ. މިފަދަ އެއްޗެއް އަޅުގަނޑުމެންނަށް ޓީވީއާ މިފަދަ އެތައް ޒަރީޢާތަކުން އެބަ އަޅުގަނޑުމެން ގޭތެރެ އެބަ ވަދެގެންދޭ. އެހެންވީމަ މިކަންކަމަށް އަޅުގަނޑުމެން އެބަ ސަމާލުވާން ޖެހޭ. ދެން ހަމަ އިތުރު ކަމަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ސަލަފުވެރި ބޭކަލުންގެ މަންހަޖުގަ ވަނީ ދުޢާ ކުރުން. ރަމަޟާން މަހަށް ވާޞިލުވޭތޯ ދުޢާ ކުރުން. ސަލަފުވެރި ބޭކަލުން ރަމަޟާން މަހާ ބައްދަލުވެ، އެ ރަމަޟާން މަސް ނިމުމާއެކުގަ، އެ ރަމަޟާން މަހު އެ ބޭކަލުން ކުރެއްވި ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާތޯ ދުޢާ ކުރައްވާ. އަދި ހަމަ އެއާއެކު ރަމަޟާން މަހާ ބައްދަލުވޭތޯ، ދެން ޖެހިގެން އަހަރު ބައްދަލުވޭތޯ އެ ބޭކަލުން ދުޢާ ކުރައްވާ. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކުރާ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް އެއްވެސް ޙާލެއްގަ ގެއްލިވެގެންވާނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް އޭގެ ހެޔޮ ޢަމަލު ނުވަތަ އޭގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އަޅުގަނޑުމެން ޚާލިޞް ކަމާއެކު ކުރާ ހެޔޮ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެން ދުނިޔަވީ ގޮތުން މިސާލެއް ދައްކާލާފަ ކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެން ތަކުރާރުކޮށް މީހެއްގެ ގޭގަ ޓަކި ޖަހާނަމަ، ކޮންމެސް ވަގުތެއް އަންނާނެ އެހެން މީހަކު އިޖާބަ ދޭނެ ވަގުތެއް. އޭނަ ތަކުރާރުކޮށް ޖަހާ ކަމުގަ ވާނަމަ، އެތެރޭގަ ތިބޭ މީހުން އުނދަގުލުންވެސް ބައެއް ފަހަރު ދޮރު ހުޅުވަފާނެ. އެހެންވީމަ އަޅުގަނޑުމެންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކުރާރުކޮށް ވަކި ކަމަކަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ޖެހޭ. ޚާއްޞަކޮށް އަޅުގަނޑުމެން މިފަދަ ވަގުތަކަށް މި ބަރަކާތްތެރި ރަމަޟާން މިހާ ކައިރިވެފަ ވުމާއެކުގަ، އެ ރަމަޟާން މަހަށް ވާޞިލް ކުރައްވާތޯ އަޅުގަނޑުމެން އެބަ ދުޢާ ކުރަން ޖެހޭ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ޘަވާބު އަޅުގަނޑުމެންނަށް ލިބޭތޯ. އެ ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރި، މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ހެޔޮ ދަރުމަ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބޭތޯ، އަޅުގަނޑުމެން އެ މަހަށް ވާޞިލް ކޮށްދެއްވާތޯ އެބަ ދުޢާ ކުރަން ޖެހޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވޭތުކުރަމުން މިދަނީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. އެ ޝަޢުބާން މަހުގަ އަޅުގަނޑުމެން ރޯދަ ހިފުން އެބަ ގިނަ ކުރަން ޖެހޭ. އަޅުގަނޑު އަނެއްކާވެސް ދުނިޔަވީ މިސާލަކަށް ޖެހިލާއިރުގަ، މީހަކު މިސާލަކަށް ބޮޑު ރޭހަކަށް ތައްޔާރުވާ ކަމުގަ ވާނަމަ، އޭނާގެ ޖިސްމަށް ވަރަށް ވަރުގަދަ ކުރަން ޖެހޭ. މިސާލަކަށް ދުވާ ރޭހަކަށް ތައްޔާރުވާ ކަމުގަ ވާނަމަ، ހަމަ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ރޯދަ މަހާ، ރަމަޟާން މަހާ އިސްތިޤްބާލު ކުރާއިރުގަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ހިފާ ރޯދައަކީ ފަހަރެއްގައި ހަމައެކަނި ޖިސްމާނީ ގޮތުން އެކަނި ކުރާ ކަމެއް ނޫން، ރޫޙާނީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް މި ދެކަންތައް އެބަ އެކުލެވޭ އަޅުގަނޑުމެން ހިފާ ރޯދައިގަ. އެހެންމަ ޖިސްމާނީ ގޮތުން އަޅުގަނޑުމެންގެ ނަފްސު ވެސް އެބަ ވަރުގަދަ ކުރަން ޖެހޭ. އެހެންމަ މި އަޅުގަނޑުމެން ހިފާ ރޯދައަކީ ނުވަތަ ރޯދައަށް އަޅުގަނޑު މިހުންނަ ހުރުމަކީ އެ ރޯދަމަހަށް ތައްޔާރުވުމަށްޓަކާ އަޅުގަނޑު ލިބިފަ ވަރަށް ބޮޑު ފުރުޞަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން މަސްތަކަށް ވުރެ ޝަޢުބާން މަހުގަ ރޯދަ ހިފާލެއް ގިނަ ކުރައްވާ. އެކަލޭގެފާނު އެހެން މަސްތަކުގަ ރޯދަ ހިއްޕަވާ. އެހެން ނަމަވެސް، މި ރަމަޟާން މަހާ ކައިރިވެ، ޝަޢުބާން މަހުގެ އެޅުމާއެކު އެކަލޭގެފާނުގެ ރޯދަ ހިފުން ގިނަ ކުރައްވާ. ދެން ހަމަ އިތުރު ކަމަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ރަމަޟާން މަހުގެ ވަގުތާ މެދު އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އަހަރެއް ނިމިގެން މިދަނީ އިޙްސާސް ނުކުރެވޭހާ އަވަހަށް. އެހެންމަ މި ރަމަޟާން މަސް އަޅުގަނޑުމެން ހީވާގަނެތި އެމަހުގަ އުޅޭ އިރުގަ އަޅުގަނޑުމެން މި ދުވަސްތައް ވަރަށް އަވަހަށް ވޭތުވެގެން އެބަދޭ. އެ ވަގުތުތަކުގެ އަގުވަޒަން އަޅުގަނޑުމެންނަށް އެބަ ކުރަންޖެހޭ. އެ ވަގުތަކީ ކިހާ މުހިންމު އެއްޗެއްކަން. ހެޔޮ ޢަމަލުތައް އަޅުގަނޑުމެން ވީ ވަރަކުން އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ހާނުވައިގެން އެ ކަމުގަ އެބަ މަޝްޣޫލުވާން ޖެހޭ. އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވަނީ، ينبغي للإنسان أن يعرف شرف وقيمة وقته، فلا يضيع فيه لحظة في غير قربة. ރަމަޟާން މަހަށް އިޝާރަތް ކުރައްވާފަ، އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެ މަހުގެ ޝަރަފާ، ވަގުތާ މި އެއްޗެއް އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ. އަދި އެ މަހުގެ އެއްވެސް ވަގުތެއް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލެއް ނުކޮށް ދޫކޮށްލައިގެން ނުވާނެ. އެ ރަމަޟާން މަސް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދަ އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކުރިއަށް އޮތް އަހަރު އަޅުގަނޑުމެންނަށް ބައްދަލުވާނެ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އަޖަލު ދެނެވޮޑިގެން ވަނީ އަޅުގަނޑުމެން ކިތަންމެ އުއްމީދު ކުރި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ އެ މަހާ ކުރިއަށް އޮތް އަހަރުވެސް ބައްދަލުވާނެ ކަމެއް. އެހެންމަ މީ އަޅުގަނޑު މިރޭގެ ދަރުސުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ފާހަގަކޮށްލަން ޤަޞްދުކުރި މައުޟޫޢުތަކެއް. އެހެން ނަމަވެސް ހަމަ ނިންމާލަން އަދި އިތުރު ކަމަކަށް އަޅުގަނޑު އިޝާރާތްކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބޭފުޅުން ޣާފިލުވެފަވާ ކަމެއް ހަގީގަތުގަ މި ރަމަޟާން މަސް ފަހު ދިހައަކަށް އެޅިގެން ދާއިރުގަ، ލައިލަތުލް ޤަދްރި މި ފަހު ދިހައިގެ ވިލޭރޭތަކުގަ ވާއިރުގަ ވެސް، މި ފަހު ދުވަސްތަކަށް ވުމާއެކުގަ ޢީދަށް ތައްޔާރުވާ ތައްޔާރުވުން. ލައިލަތުލް ޤަދްރި އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން ރެއެއްކަމެއް ލެއްވިފަވަނީ. އެހެން ނަމަވެސް، ޢީދު ކައިރިވުމާއެކުގަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބޭފުޅުން އެބަ މަޝްޣޫލުވޭ ޢީދަށް ތައްޔާރުވުމުގެ ގޮތުން ޢީދަށް އެއްޗެހި ހޯދާ، އަދި މިފަދަ ބައިވަރު ކަންތައްތަކުގަ. މިކަމުން އެބަ އަޅުގަނޑު މަނާވޭ އަޅުގަނޑު ހެޔޮ ޢަމަލު ކުރުމަށް ވަގުތު ދިނުމަށް. އެހެންމަ ކުރެވިދާނެ ކަމެއް އަޅުގަނޑުމެންނަށް ރަމަޟާން މަސް ބައްދަލުވުމުގެ ކުރީގަ އަޅުގަނޑު ޢީދަށް ތައްޔާރުވުން، ހޯދަންޖެހޭ ސާމާނުތައް ހޯދުން، ކުދިވެރިންނާ އަނބިދަރިންނަށް ހޯދަންޖެހޭ ޢީދު ހެދުމާ މިފަދަ ތަކެތި ކުރިއަށް އަޅުގަނޑުމެން ހޯދާ ރަމަޟާން މަސް އަޅުކަމަށްޓަކާ އަޅުގަނޑުމެން ހުސްކުރުން. ވީމާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ހީވާގިވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވާ ޙާލުގަ އަޅުގަނޑުމެން މިރޭގެ ދަރުސް ކުރުކޮށްލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ރަމަޟާން މަހަށް ވާޞިލު ކުރައްވާށި. هذا والله أعلم، وصلى الله وسلم على نبينا محمد، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.